Form 5 Application to Trigonometry 2D 嘅第11題。In a figure, theta is an acute angle. Which of the following must be true 啊？咁首先我哋可以揾埋角 BAC 出嚟先嘅，因為 sin 角 BAC 係對應緊8，咁 sin 180度係對應緊13啦，咁所以角 BAC 咧，我哋識咁記啦，其實係等於緊8乘 sin 180除13啦。跟住再用 sin 負1計出嚟，就等於35.3291271度。咁所以 beta 咧自然就係180度減180度，再減啱啱嘅角 BAC 啦。咁所以 beta 咧等於34.67087729。咁佢位條 free suffix 咧就係等於34.7度。咁所以正確。好啦，第二個 option 啦 ，AB 係咪細過 BC 咧？咁我哋 BC 計咗等於8，咁我哋計埋個 AB 出嚟咯喎。sin beta 對應緊 AB 就等於緊 sin 180度對應13，咁所以 AB 咧就等於緊13 sin beta 除 sin 180度，咁 AB 咧就等於7.86980785啦，咁的確係細過8嘅，咁第二個我全部都識講啦。好啦 ，area of 三角形 ABC 啦，咁其實我哋用 Heilmann's formula 計出嚟啦，咁咧我哋就直接用計數機嘅 formula 03，咁啦 AB 嘅距離啦 ，AB 嘅距離啦 ，BC 咧8啦，跟住 AC 咧13，加落去，計出嚟咧係等於29.580800136，咁所以唔係等於30.1，咁所以係錯，咁正確答案咧應該係 A 放一旁。